당신 마술을 믿습니까? 엄마가 나를 버렸다는 사실을 인정하는 것보다 엄마가 죽었다고 믿는 게 그게 덜 아팠으니까. 아빠가 있다는 게 반드시 보호받고 있다는 뜻은 아닌데. 무섭고 지치고 미쳐다 지겨워. 지금 너한테 필요한 건 네 얘기를 들어줄 사람이야. 당신 마술을 믿습니까? 안 믿어, 마술 같은 거! 안나라 수만하라. 그동안 너무 힘들고 고단하게 살아서 신이 나한테 진짜 마술사를 보내준 거라고 믿어도 될까? 넌 이미 내 마술에 걸렸다고. 내 공연장에 와줄래? 내가 마술 가르쳐줄게. 가문을 인류 브랜드로 만드는 건 한 사람만 특출나선 절대 불가능한 일. 무슨 뜻인지 알지? 너무 차갑지 않니? 네가 서 있는 그 길 말이야. 넌 왜 그래? 너는 뭐가 그렇게 답답한데? 대체 뭐 때문에 그렇게까지 해야 되지? 이해가 안 되네. 꼭 뭐가 되기 위해 살아야 하는 건 아니지 않아요? 아저씨가 진짜 마술사라면 이 지옥에서 나를 좀 꺼내줘. 어떻게 해야 되는데요? 하고 싶은 일만 하라는 게 아니야. 하기 싫은 일을 하는 만큼 네가 하고 싶은 일도 하라는 거지. 네 마음은 어떤데? 모두 다 아니라고 하니까 자꾸만 자신이 없어져. 너도 믿고 나도 믿어. 그럼 된 거 아니야? 아저씨, 마술을 믿으세요? 안나라 수만나라. 마술은 기적을 만드는 게 아니라 기적을 발견하게 해주는 것이기에. 언제부터 이 세상은 꿈도 규격에 맞추어 하는 것이 되었을까요? 아저씨는 진짜 마술사예요. 내가 마술을 정말 믿게 만들어줬으니까. 저 이제 조금은 알 것 같아요. 나는 그냥 나다워야 되는데. 꽃은 잘 닦인 아스팔트가 아니라 울퉁불퉁한 흙에서 피는 거더라고요. 지금은 그냥 나도 저 넓은 꽃밭을. 내가 지금 너한테 가르쳐준 건 마술. 그리고 네가 지금 이렇게 웃고 있는 건 마법. 아저씨, 잘 지내고 계세요? 보고 싶어요. 저요, 계속 노력할 거예요. 아저씨가 저한테 그랬듯 누군가에게 작은 기적을 선물하는 좋은 어른이 되기 위해서. 안나라 수만하라.